สวัสดีจ้าพี่น้อง มื้อนี้พิมพ์สิพาชวนพี่น้องมากินเส้นสปาเกตตี้กับน้ำพริกปลากระป๋องเนาะจ้ะ พิมพ์ก็สิเอาโรยลงเลยจ้ะ มาเด้อจ้าพี่น้อง แซ่บๆ เนาะจ้ะ เส้นสปาเกตตี้ ราดน้ำพริกปลากระป๋องเนาะจ้ะ พริกตามที่เฮามีเนาะจ้ะ สีสันแบบนี้เผ็ดน่าดูคือกันจ้า พิมพ์ก็สิมีถั่วงอกจ้ะ ถั่วงอกแล้วก็ผักสด ไข่ต้มเนาะจ้ะ มีแค่นี้เนาะจ้ะ กินตามสภาพที่เฮามีเนาะจ้ะ มาเด้อจ้ะพี่น้อง แซ่บๆ จ้ะ บ่มีน้ำยา เฮาก็เฮ็ดกินแบบง่ายๆ เนาะจ้ะ แซ่บคือเก่าจ้า เข้มข้น แซ่บนัวเนาะจ้ะ แซ่บนัวน้ำปลาร้า กินยามใดก็แซ่บยามนั้นเนาะจ้ะ เส้นสปาเกตตี ถั่วงอก งอกไว้แต่หลายมื้อแล้วจ้ะ แต่ก็ยังกินได้อยู่ แต่บ่งามปานใด ขอบคุณทุกๆ คนที่เข้ามารับชมนะจ้า สำหรับมื้อนี้ สวัสดีจ้า